بسم الله الرحمن الرحيم، والصلاة والسلام على نبينا وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، އަސަރު 101އަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އާދެ، އަޅުގަނޑުމެން މިފަހަރު ވާހަކަ ދައްކާލާނީ ވަރަށް ވަރަށް މުހިއްމު ނުކުތާއެއް ނުވަތަ ވަރަށް މުހިއްމު މައުޟޫޢެއް. އެއީ އަޅުގަނޑުމެން މުސްލިމުން އަބަދުވެސް ވިސްނާލަން ޖެހޭ، އަދި އަޅުގަނޑުމެން ދަސްކޮށް އެކަމާ ވަރަށް ބޮޑަށް އިސްކަން ދޭން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ދެކޭ ކަމެއް، ރޭ އަޅުކަން ކުރުން. އެހެންމަ މި މައުޟޫޢުގަ އަޅުގަނޑުމެންނާއެކީ ވާހަކަ ދައްކާލަން ބައިވެރިވަޑައިގަންނަވާނީ ޝޭޚް ސާޖިދު. ޝޭޚް ހާލު ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް. ޝޭޚް، އެހެންވީމަ ރޭ އަޅުކަން މިއޮތީ މައުޟޫޢަކަށް. ފުރަތަމަ އެހެންވީމަ ރޭ އަޅުކަމަކީ ކޮބާތޯ؟ އާދެ، الحمد لله والصلاة والسلام على رسول الله، أما بعد. އާދެ، ވަރަށް ގިނަ މީހުން މި ރޭ އަޅުކަމުގެ ވާހަކަ ދެކެވުނީމަ މި ހަމަ ކޮށްލާ ސުވާލެއް އިނގޭތޯ؟ ކޮބާތޯ އެ ރޭ އަޅުކަމަކީ؟ އާދެ، އަރަބި ބަހުން ރޭ އަޅުކަމަށް މި ކިޔަނީ ޤިޔާމުއްލައިލް، ރޭ އަޅުކަން. އޭގެ ތެރޭގަ ތަފާތު ވައްތަރުގެ އަޅުކަންތައް އެބަ ހިމެނޭ. އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް އެކަމަކު މި ރޭ އަޅުކަމޭ ބުނީމަ ސިކުނޑިއަށް އަންނާނީ ދަމު ނަމާދު. އެހެންނަމަސް އެއީ އެއަށްވުރެ ތަނަވަސް މައުޟޫޢެއް ހަގީގަތުގަ. ރޭ އަޅުކަމޭ ބުނީމަ އޭގެ ތެރެއަށް ދަމު ނަމާދު ވަންނާނެ، ރޭ އަޅުކަމޭ ބުނީމަ ޤުރުއާން ކިޔެވުން ވަންނާނެ، ރޭ އަޅުކަމޭ ބުނީމަ އޭގެ ތެރެއަށް ޛިކުރު ކުރުން ވަންނާނެ، ރޭ އަޅުކަމޭ ބުނީމަ އޭގެ ތެރެއަށް ދުޢާ ކުރުން ވަންނާނެ. ރޭ އަޅުކަން މި ކިޔެނީ އެކަމަށް ޚާއްޞަވެފަ އޮންނަ ގަޑީގަ ކުރެވޭ ތަފާތު އަޅުކަންތަކަކަށް. އެހެންވީމަ، ޖުމްލަކޮށް ބުނާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެންމެ ކުރުކޮށް ބުނަންޏާ، ރޭ އަޅުކަމަކީ ދަމު ނަމާދާ އެއާ ގުޅިގެން ދެން މި އަންނަ އެކި އަޅުކަންތައް. މި ޝޭޚް، ރޭ އަޅުކަން މި ފެނިގެން ދަނީ ވަރަށް މާތް އަޅުކަމެއް ގޮތުގަ. އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ރޭ އަޅުކަމަށް ވަރަށް ބޮޑަށް އިސްކަން ދެއްވިތަން. މި އެކަމާ ބެހޭ ގޮތުން، ރޭ އަޅުކަމާ ބެހޭ ގޮތުން ނުވަތަ ރޭ އަޅުކަމުގެ މާތްކަމާ ބެހޭ ގޮތުން އައިސްފަވާ ޚަބަރުތަކަކީ ކޮބާތޯ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ކަމަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމާންވަންތަ އިލާހުގެ އަޅުތަކުން ސިފަ ކުރެއްވި އިރުގަ ފުރުޤާން ސޫރަތުގަ ތަފާތު ސިފަތަކެއް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރައްވާފަ އެބަވޭ. ރަޙްމާންވަންތަ އިލާހުގެ އަޅުންނަކީ މިވެނި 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 ސިފަތަކެއްގެ ވެރި ބަޔެކޭ. އެގޮތަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަތަކެއް ބަޔާން ކުރެއްވިއިރުގަ، ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، "والذين يبيتون لربهم سجدا وقياما." އެބައިމީހުންނަކީ އެބައިމީހުންގެ ވެރި ރައްބަށް ރޭގަނޑުގެ ވަގުތުތަކުގަ ޤިޔާމުކޮށް ސަޖިދަކޮށް އުޅޭ ބައެކޭ. އެހެންވީމަ، ރޭ އަޅުކަން ކުރުމަކީ މީ ރަޙްމާންވަންތަ އިލާހުގެ ޚާއްޞަ އަޅުތަކުންގެ ސިފައެއް. ދެވަނަ ކަމަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަވޭ، "إن المتقين في جنات وعيون." ހަމަކަށަވަރުން ތަޤްވާވެރިން ވާކަން ކަށަވަރީ ބަގީޗާތަކާ ފެންއާރުތަކުގެ ތެރޭގައި. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތަޤްވާވެރިން ސިފަކޮށްދެއްވަނީ އެ އާޔަތްތަކުގެ ފަހު އާޔަތްތަކުގަ ވަޙީ ކުރައްވަނީ، "وبالأسحار هم يستغفرون." އެބައިމީހުންނަކީ ރޭގަނޑުގެ ވަގުތުތަކުގަ ވަރަށް މަދު ވަގުތަކު ނޫނީ ނުނިދާ ބަޔެކޭ، އަދި ސަޙަރުގެ ވަގުތުގަ، މާނަޔަކީ ރޭގަނޑުގެ ދަން ވަގުތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އިސްތިޣްފާރުކޮށް ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވާ އުޅޭ ބަޔެކޭ. އަދި އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ޖެހިލާއިރުގަ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭ އަޅުކަން ކުރާ މީހުންނަށް ޚާއްޞަ ދަރުމަޔަކާ ޘަވާބެއް އެއްވެސް މީހަކަށް ނުވެސް އެނގޭ ކޮންކަމެއްކަމެއް ވެސް ސަޕްރައިޒެއް ގޮތުގަ ލައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ސިފަ ކުރައްވާ ގޮތް ނިކަން އަޑުއައްސަވާ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، "تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا." ރޭގަނޑުގެ މިބުނާ ސަޙަރުގެ ވަގުތުގަ އެބައިމީހުންގެ އަރިކަށިތައް ފޭވެގެންދޭ، އެބައިމީހުން ނިދާ ތަންމަތިތަކުން. ދެން އިތުރު ސިފައެއް ވެސް ﷲ ތަޢާލާ ބަޔާން ކުރައްވާ، ﷲ މަގަށް ހޭދަކުރުމުގެ ވާހަކަ. ދެން ވަޙީ ކުރައްވަނީ، "فلا تعلم نفس ما أخفي لهم من قرة أعين جزاء بما كانوا يعملون." އެއްވެސް ނަފްސަކަށް ނޭނގޭ، ކުއްތަން ވެގެންވާ މަލާއިކަތަކަށް ވެސް، ފޮނުއްވުނު ރަސޫލު ބޭކަލަކަށް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަބަރު ނުދެއްވައޭ، އެބައިމީހުން އެ ކޮށްފަވާ ޢަމަލުގެ ސަބަބުން އެބައިމީހުންނަށް އެބައިމީހުންގެ ލޯތަކަށް ފިނިކަން ދެންނެވި ކޮންކަހަލަ ނިޢުމަތްތަކެއްކަން ޤިޔާމަތްދުވަހުގަ އެބައިމީހުންނަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާ ކުރައްވާފަ ވަނީ. އެހެން މީ ޚާއްޞަ، ވަރަށް ޚާއްޞަ ޝަރަފެއް، މަޤާމެއް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ އަދި ސަޕްރައިޒެއް ގޮތުގަ ލައްވާފަ ވަނީ. މި ސަޕްރައިޒް ލިބޭ މީހުންނަކީ ރޭ އަޅުކަން ކުރުމުގެ ސިފަ އެބައިމީހުންގެ ކިބާގަ ހުންނަ ބައެއް ގޮތުގަ މިއޮތީ އައިސްފަ. ޝޭޚް، މި ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދޭ މި ރޭއަޅުކަމުގެ ވަގުތާ ބެހޭ ގޮތުން ބައެއް މީހުން ވާހަކަ ދައްކާ، މަޣްރިބް ނަމާދު ފަހުންނޭ ފެށޭނީ، އަނެއް ބައި އިޝާ ނަމާދު ފަހުންނޭ ފެށޭނީ. މި ރޭއަޅުކަމުގެ ވަގުތު ހަގީގަތުގަ ފެށޭނީ ކޮން އިރަކުން ފެށިގެން؟ އާދެ، ރޭއަޅުކަމުގެ ވަގުތު ޢިލްމުވެރިން ވިދާޅުވަނީ، ރޭއަޅުކަމުގެ ވަގުތު ފެށެނީ އިޝާ ނަމާދުގެ ފަހުންނޭ. އިޝާ ނަމާދުގެ ފަހުން ފެށިގެން ގޮސް ރޭއަޅުކަމުގެ ވަގުތު މި ނިމެނީ ފަތިސް ނަމާދުގެ ބަންގިއާ ހިސާބަށް. އެހެންމަ އެ ދެމެދު އެއީ ރޭއަޅުކަން ކުރެވިދާނެ ވަގުތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޭއަޅުކަމުގެ ވާހަކަ ގެންނަވާފަ އެކި ސޫރަތްތަކުގަ ހުރިއިރުގަ އަޅުގަނޑުމެން ބަލާފަ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ރޭގަނޑުގެ ފަހު ތިންބައިކުޅަ ދެބައިން ފެށިގެން ގޮސް ތިންބައިކުޅަ އެއްބައިގެ ވާހަކަ ބޮޑަށް ގެންނަވާފަ ވަނީ ރޭއަޅުކަމު. އެހެންމަ އަޅުގަނޑުމެން މިހާރު މި ރޭގަނޑަށް ބަލާފަ ކަމަށް ވާނަމަ، މަޣްރިބް ނަމާދާ އިޝާ ނަމާދު މި ކުރެވެނީ އާއްމުކޮށް ރޭގަނޑުގެ ފުރަތަމަ ތިންބައިކުޅަ އެއްބައިގަ. ފަހު ތިންބައިކުޅަ ދެބައި މި އޮންނަނީ އިޝާ ނަމާދުގެ ފަހުން. އަޅުގަނޑު ހަމަ ދަންނަވާލަން މި އާޔަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއްޒައްމިލް ސޫރަތުގަ ވަޙީ ކުރައްވާފައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުޚާޠަބު ކުރައްވާ، يا أيها المزمل، އޭ ފޭރާމުން ނިވާވެވަޑައިގަންނެވި ކަލޭގެފާނޭ، قم الليل إلا قليلا، ކަލޭގެފާނު ރޭގަނޑު ބޮޑު ބައެއްގަ ތެދުވެ ނަމާދު ޤާއިމް ކުރައްވާށޭ. نصفه، ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައި. أو انقص منه قليلا، ނުވަތަ އެއަށްވުރެ ކުޑަކޮށް ތިންބައިކުޅަ އެއްބައި ކުރައްވާށޭ. أو زد عليه، ނުވަތަ އެއަށްވުރެ އިތުރުކޮށް ތިންބައިކުޅަ ދެބައި ކުރައްވާށޭ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި އާޔަތަށް ބަލާލީމަ މި އިނގެނީ ރޭގަނޑުގެ ދެބައިކުޅަ އެއްބައިގެ ވާހަކަ އެބައޮތް އައިސް، ތިންބައިކުޅަ އެއްބައިގެ ވާހަކަ އެބައޮތް އައިސް، ތިންބައިކުޅަ ދެބައިގެ ވާހަކަ އެބައޮތް އައިސް. އެހެންމަ ތިންބައިކުޅަ ދެބައި އެ އެންމެ ތަނަވަސްވެގެން ވާ ވަގުތު، އެ ވަގުތު އަޅުގަނޑުމެން ފިޓް ކޮށްލާފި ކަމަށް ވާނަމަ، އިޝާ ނަމާދުން ފެށިގެން ގޮސް ފަތިސް ނަމާދުގެ ބަންގިއާ ދެމެދަށް ފިޓްވެގެން ދާނެ. އާދެ، އެހެން ތި މައްސަލަ މިހާރު ވަރަށް ބޮޑަށް ސާފުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ ބެލުންތެރިންނަށް. މި ރޭއަޅުކަމަށް އަޅުގަނޑުމެން މި ދެން ތެދުވެ، މި ރޭގަނޑު ނިދުމަށްފަހު މި ތެދުވެ ނަމާދު ކުރާއިރު، އެބަ އާދޭ މި ސުވާލު ބައެއްފަހަރު މި ކިތައް ރަކުޢަތްތޯ ކުރާނީ؟ މިސާލަކަށް ރޯދަމަހު އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް މިސާލަކަށް 20 ރަކުޢަތް، 23 ރަކުޢަތް ކުރާތަން. އަނެއްބައި ބޭފުޅުން ވިދާޅުވަނީ މިސާލަކަށް މި 11 ރަކުޢަތެއް ކުރެވޭ ނުވަތަ އަށް ރަކުޢަތެއް. މީގަ ވަކި އަދަދެއް އެބަ އޮވޭތޯ؟ އާދެ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކިބައިން ރިވާވެގެން އައިސްފަ ޙަދީޘެއްގަ އޮންނާނެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުގެ ވާހަކަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގަ ވެސް އަދި އެނޫން މައްސަރުތަކުގަ ވެސް އެކަލޭގެފާނު އާދަކޮށް ވެސް ކުރައްވާފަ ވަނީ 11 ރަކުޢަތް ކަމުގަ. އެކަލޭގެފާނު އާއްމުކޮށް ރޭއަޅުކަން ކުރައްވާފަ ގޮތް މި އަޅުގަނޑުމެން ދިރާސާ ކޮށްލާފިނަމަ ފެންނާނީ، ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން އަށް ރަކުޢަތް ކުރައްވާފަ، ވިތުރީގެ ތިން ރަކުޢަތް މި ކުރައްވަނީ. އެހެންމަ 11 ރަކުޢަތް މުޅި ޖުމްލަ މި ކުރައްވަނީ. އެހެންމަ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި ގޮތް. އެހެންނަމަސް، ރޭ އަޅުކަމުގެ މި އަދަދު، މި ރަކުޢަތްތަކުގެ އަދަދަކީ މީ ވަރަށް ތަނަވަސްވެގެންވާ ކަމެއް އަސްލު ހަގީގަތުގަ. ވަކި އަދަދެއް ނޫން ކުރަން މި އޮންނަނީކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުއަށް ރޭ އަޅުކަމާ ބެހޭ ގޮތުން އިރުޝާދު ދެއްވިއިރުގަ ޙަދީޘްފުޅު ކުރައްވާފަވަނީ، صلاة الليل مثنى مثنى. ރޭ އަޅުކަން ވަނީ، ރޭގަނޑުގެ ނަމާދު ވަނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުންނޭ. އެހެންމަ ވަކި އަދަދެއްގެ ވާހަކައެއް ނެތް އައިސްފައެއް. މީގަ އޭތި ޑިޕެންޑް ވަނީ އެ މީހެއްގެ ހާލަތަށް. އެ މީހާއަކީ ދިގުކޮށް ނަމާދު ކުރަން ބޭނުންވާ މީހެއް ކަމަށް ވާނަމަ، ގިނަ ރަކުޢަތް ކުރަން ބޭނުންވާ މީހެއް ކަމަށް ވާނަމަ، އެ މީހަކަށް ހަމަ ކުރަންވީ ކިތަންމެ ގިނައިން ވެސް ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ގޮސް 20 ރަކުޢަތް ވެސް ކުރަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ ރޭ އަޅުކަމާ ބެހޭ ގޮތުން، فاقرءوا ما تيسر من القرآن، ތިޔަބައިމީހުންނަށް ފަސޭހަވި މިންވަރެއް ކިޔަވާށޭ. މިސާލަކަށް އެއްބައިމީހުންނަކީ ދިގުކޮށް ކިޔަން ފަސޭހަ މީހުން. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އޭނައަށް ދިގުކޮށް ކުރެވިދާނެ، ގިނަ ރަކުޢަތް ކުރެވިދާނެ. އަނެއްބައި މީހުންނަކީ ބަލި ތަންކޮޅެއް އެމީހުންގެ ހާލަތު ދަށް ނުވަތަ ތަންކޮޅެއް ބިޒީ ޝެޑިއުލެއްގަ އުޅޭ މީހުން. އެމީހުން ތަންކޮޅެއް ލުއިކޮށްލާފަ، އަދަދުތައް މަދުކޮށްލާފަ ކޮށްލިޔަސް ހަމަ އެއްވެސް މައްސަލައެއް ނޫން. ނުވަތަ އަނެއްބައި މީހުންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 11 ރަކުޢަތް ކުރެއްވީތީވެ އެއަށްވުރެ ތަފާތު ވާން ބޭނުން ނުވާ މީހުން. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، ހަމަ 11 ރަކުޢަތް ވެސް ކޮށްލަންވީ. އެ ނިޔަތުގައި އެކަން ކޮށްފި ކަމަށް ވާނަމަ، ދަރުމަޔާ ސަވާބު ވެސް އެކަމަށް ލިބޭނެ ކަމަށް ހަމަ އުއްމީދު ކުރެވޭ. އެހެންމަ މީ ވަރަށް ތަނަވަސް ކަމެއް. މި ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރަން އޮންނަ ނަމާދަކީ، އޭގެ އަދަދެއް ވަކި، އަނެއް، މި ކަނޑައެޅިގެން އައިސްފައެއް ނުވެވޭ. އެ މީހެއްގެ ހާލަތަށް އެކަން ރިޢާޔަތްވެގެން މިދަނީ. ޝޭޚް، ދެން މި ދެންމެ އަޅުގަނޑަށް ސުވާލު ކުރިއިރުވެސް ފާހަގަކޮށްލެވުން މި ނިދާ ތެދުވެފަ ދަމު ނަމާދު ކުރާ ވާހަކަ. މި ކޮންމެހެން ހަމަ ދަމު ނަމާދު ކުރުމަށްޓަކާ ނިދާފަ ތެދުވަން ޖެހޭތޯ؟ އަދި ވަރަށް ގިނައިން ޚާއްޞަކޮށް ހަމަ ރަމަޟާން މަހުގަ ވަރަށް ގިނައިން ތަކުރާރުވާ ސުވާލެއް މި. މި ދަމު ނަމާދު ޞައްޙަވުމުގެ ޝަރުޠެއްތޯ ނިދުމަކީ؟ އަދި ޢިލްމުވެރިން ވިދާޅުވަނީ ދަމު ނަމާދު ކުރާކަށް ނުވަތަ ދަމު ނަމާދު މީހާ ކިބައިން މި ޞައްޙަވުމުގެ ޝަރުޠެއް ނޫނޭ ނިދުމަކީ. އެކަމަކު، ޢިލްމުވެރިން މި ދަމު ނަމާދުގެ އިޞްޠިލާޙު ގެންގުޅުއްވާއިރުގަ ކޮންމެއަކަސް އެބަ ކުޑަކުޑަ ތަފާތެއް އެބަ އާދޭ މި ނިދުމާ ގުޅުން ހުރި. ފަހަރެއްގަ ވެދާނެ އޭގެ ސަބަބުން ކަމަށް ޢާއްމުންގެ ބައެއް މީހުންގެ މެދުގަ މި ސުވާލު މި އުފެދެނީ. މިހާރު ޤިޔާމުއްލައިލަކީ ރޭ އަޅުކަން. އޭގެ ތެރޭގަ ދަމު ނަމާދު އެބަ ހިމެނޭ. ހަމަ މި ރޭ އަޅުކަމުގެ ތެރޭގަ މި ކުރެވޭ ނަމާދަށް ކިޔޭ އެހެންނަމަ މި ތަހައްޖުދު ނަމާދު. ތަހައްޖުދު ނަމާދޭ ބުނެވިއްޖިއްޔާ ޢިލްމުވެރިން ވިދާޅުވަނީ ތަހައްޖުދު ނަމާދު ކިޔަނީ ނިދުމަށްފަހު ކުރާ ނަމާދަށޭ. ވަކި ތަހައްޖުދޭ ބުނަންޏާ ނިދުން އެތަނަށް އައުން އެއީ މުހިއްމު ޝަރުޠެއް. އެކަމަކު، ރޭ އަޅުކަމުގެ ގޮތުގަ ގަބޫލުވުމުގެ ޝަރުޠެއް ނޫން އެއީކީ. އެހެންމަ ލާޒިމް ކަމެއް ނޫން ނިދުމަކީ، އަނެއް މި ރޭ އަޅުކަން ކުރާކަށެއް. ހަމަ ނުނިދާ ހުރެވެސް ކޮށްލެވިދާނެ. އެކަމަކު މީގަ ހަމަ މި ރޭ އަޅުކަން ކުރައްވާ ބޭފުޅުންގެ ފަރާތުން އެބޭފުޅުންގެ ތަޖުރިބާ ހިއްސާ ކުރާ އަދި ޢިލްމުވެރިން ވެސް އެބޭފުޅުންގެ ފޮތްތަކުގަ ލިޔުއްވާފަ ހަމަ ހުންނާތީ، މި ވާތީ އަޅުގަނޑު ފެނިފަ އެބަހުރި ނިދާލާފަ ކުރީމަ ހަމަ ތަފާތު ކަމަށް. ނިދާލާފަ ކުރީމަ ތަފާތު އިހުސާސެއް ހުންނަ ކަމަށް، ތަންކޮޅެއް މީހާ އެކްޓިވް ވެފަ ހުންނަ ކަމަށް. އެހެން ނޫނީ އެކަ ނިންޖާ ހެދިވެސް ބައެއް ފަހަރު ނަމާދު ކުރަން އުނދަގޫ ވާ ހާލެއް އެބަ އާދޭ އެހެންވީމަ. އާދެ، އަޅުގަނޑުމެން ޕްރޮގްރާމް ކުރިއަށް ގެންދާނީ ކުޑަކުޑަ ބްރޭކަށް ފަހު. އާދެ، ބްރޭކަށް ފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް ޕްރޮގްރާމާގެން ކުރިއަށްދާނަން. ޝޭޚް، ދެން އޮތް ސުވާލަކީ، މި އަޅުގަނޑުމެން ތެރޭގަ މި ދަމު ނަމާދު ކުރާއިރު ހަމަ ވަރަށް ދިގުކޮށް ކިޔަވާލަން ބޭނުންވާ ބޭފުޅުން އެބަ ތިއްބަވާ. އެކަމަކު މި ޙިފްޒުގަ އެހާ އަދި ބޮޑަށް ދަސްނުވެ ތިބި ބޭފުޅުން. އެހެންކަމަށް ވާނަމަ މި މުޞްޙަފް ބަލައިގެން ނުވަތަ މިހާރުގެ ދެން މުޞްޙަފް ނޫނަސް ފޯނު ބަލައިގެން ވެސް އެގޮތަށް މި އެއްޗެއް ބަލައިގެން އެ ވަސީލަތެއް ބޭނުންކޮށްގެން މި ބަލައިގެން ޤުރުއާން ކިޔެވިދާނެތޯ ދަމު ނަމާދު ނުވަތަ ރޭ އަޅުކަމުގަ؟ އާދެ، ތި ސުވާލަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ރަމަޟާން މަހާ ގުޅިގެން އަދި ހަމަ ހާއްސަކޮށް މި އުފެދޭ ސުވާލެއް. އަޅުގަނޑު ތި ސުވާލަށް ތަންކޮޅެއް ތަފްސީލްކޮށް ހަމަ ޖަވާބެއް ދޭން ބޭނުންވޭ. އެއީ ޢިލްމީ ގޮތުން ޢިލްމީ އަމާނާތް އަދާކުރުމުގެ މި ނިޔަތުގަ އަސްލު ހަގީގަތުގަ. ތެދުތެދަށް ބުނާ ކަމަށް ވާނަމަ، މުޞްޙަފުން ބަލައިގެން މި ސުންނަތް ނަމާދުތަކުގަ އިނގޭތޯ، ފަރުޟު ނަމާދުގަ ނެތް ޚިލާފެއް، ފަރުޟު ނަމާދުގަ ނުކިޔޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެން އިޖުމާޢު އޮތް މައްސަލައެއް. އެކަމަކު ސުންނަތް ނަމާދުގަ މުޞްޙަފުން ބަލައިގެން ކިޔުމާ މެދުގަ ޢިލްމުވެރިން މެދުގަ އެބައޮތް ޚިލާފު. މި ޝާފިޢީ މަޛްހަބުގެ ޢިލްމުވެރިންނާ ޙަންބަލީ މަޛްހަބުގެ ޢިލްމުވެރިންގެ އަރިހުގަ އެ ހުއްދަ ކަމެއް ގޮތުގަ އޮތީ. އެހެންނަމަވެސް މި ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން މި އެކަން ހުއްދަ ނުކުރައްވާ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން މި މަޛްހަބުތަކުގެ މި ޤައުލުތަކަށް ދިޔުމުގެ ވުރެ ބޮޑަށް އަސްލު ދަލީލު އަޅުގަނޑުމެން ބޮޑަށް މި ބޭނުން ވަނީ މީގެ ބުރަދަން ހުރި ދަލީލަކީ ކޮބާތޯ. މިހާރު މި ފޯނުން ބެލުމުގެ ވާހަކަ އައިއިރުގަ ހަމަ އަޅުގަނޑު ފުރަތަމަ ބުނެލަން ބޭނުން ވަނީ ފޯނަށް މި އަންނަނީ ހަމަ ގާތްގަނޑަކަށް މުޞްޙަފްގެ ޙުކުމް. މުޞްޙަފުން ބަލަން ކިޔުން ހުއްދަވަންޏާ ހަމަ ފޯނުން ބަލަން ކިޔުން ވެސް ހުއްދަވާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ދެން ކޮބާތޯ މި ހުއްދަ ކުރައްވާ ޢިލްމުވެރިންގެ ދަލީލަކީ؟ ހުއްދަ ކުރައްވާ ޢިލްމުވެރިންގެ ދަލީލަކީ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މިނިވަން ކުރެއްވި އަޅެއް ޒަކްވާން އޭ ކިޔުނު. މި ދެން ޞަޙާބީ ބޭކަލެއް ގޮތުގަ ތާ ހުންނާނެ ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބައްދަލުވެއްޖިޔާ. އެކަމަނާ އަމުރު ކުރައްވާ ކަމުގަ ވޭ ރަމަޟާން މަހުގަ މި އެބޭފުޅާ އިސްވެ ހުރެ އިމާމެއް ގޮތުގަ ނަމާދު ކުރެއްވުމަށް. މި ރިވާވެގެންވާ ގޮތުގަ މި އަޅު ބޭފުޅާ މި ނަމާދު މި ކުރައްވަނީ މުޞްޙަފަށް ބަލައިގެން. ބަލައިގެން ހުރެގެން މި ޤުރުއާން ކިޔަވަނީ. އެއީ ޙިފްޒުގަ ވެސް އެކި މީހުން ތަފާތު އެބަވޭ. ވަރަށް ބޮޑަށް ޙިފްޒުވެފަ ތިބޭ ބޭފުޅުން އެބަ ތިބޭ. އަދި ތަންކޮޅެއް މަދުން ވަރަށް މި ކުރު ސޫރަތް ޙިފްޒު ބޭފުޅުން އެބަ ތިބޭ. އެހެންމަ މި ހުއްދަ ކުރައްވާ ޢިލްމުވެރިންގެ އެންމެ ވަރުގަދަ އެއް ދަލީލެއް ގޮތުގަ މި އަންނަނީ މި ޙާދިސާ. މި ޙާދިސާއިން އެބަ ދަލީލު ކޮށްދޭ މި މުޞްޙަފް ބަލަން ކިޔުމަކީ ހުއްދަ ކަމެއްކަން. ދެން ޙަނަފީ މަޛްހަބުގެ ޢިލްމުވެރިން މި ހުއްދަ ނުވާނެ ކަމަށް ވިދާޅުވާ އެންމެ ބޮޑު އެއް ދަލީލަކީ މުޞްޙަފްގެ ގަނޑުތައް އުކަން ޖެހުމާ، މުޞްޙަފް ނަގާ މިހެން ހަދަން ޖެހުމާ، ޙަރަކާތްތައް އިތުރުވާތީވެ. އެކަންތައް. މި ކަމަށް ވެސް މި ހުއްދަ ކުރައްވާ ޢިލްމުވެރިން ރައްދު ދެއްވާ. ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެބަ ހުންނެވިއޭ އެކަލޭގެފާނުގެ ދަރިކަނބަލުން އުމާމާ ރަޟިޔަﷲ ޢަންހާ އުރުއްވައިގެން ނަމާދު ކުރައްވާފަ. އެހެންމަ އަޅުގަނޑުމެން ބުއްދިން ވިސްނާލާފި ކަމަށް ވާ ނަމަވެސް، އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ، ކުއްޖަކު އުރާގެން ނަމާދު ކުރާ އިރުގަ މާ ގިނަ ޙަރަކާތްތައް ކުރަން އެބަ ޖެހޭ، މުޞްޙަފެއް ނަގައިގެން މުޞްޙަފުން ބަލަން ކިޔެވުމަށްވުރެ. އެހެންވީމަ، އެ ޙާލަތުގަ ނަމާދު ބާޠިލު ނުވާ އިރުގަ، މި ޙާލަތަކު ވެސް ނުވާނެ ބާޠިލެއް. ކޮންމެއަކަސް މި މައުޟޫޢުގަ ގެންނަވާފަ ހުރި ދަލީލުތައް. ދެން އަޅުގަނޑުމެން މި ކުޑަކޮށް ބުއްދީ ގޮތުން ބަލާލާ ކަމަށް ވާއިރުގަ ވެސް މި ދަމު ނަމާދުގެ މި މަޤްޞަދަކީ ވެސް ދިގުކޮށް ކިޔެވުން. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އުއްމަތުގެ ހަމަ ގައިމުވެސް ގިނަ މީހުންނަކީ ޙިފްޒު މީހުންނެއް ނޫން. އަދި ވަރަށް ކުޑަކޮށް މި ޤުރުއާނުގެ ސޫރަތް ދަސްވެފަ ތިބޭ މީހުން އެބަ ތިބޭ. އެހެންވީމަ މަޤްޞަދު ޙާޞިލްވުމާ ވެސް އެބަ ފުށުއެރުމެއް އާދޭ ނޫންތޯ، އަޅުގަނޑުމެން ހަމައެކަނި ހިތުންނޭ ކިޔަން ޖެހޭނީ ބުނެފި ކަމަށް ވާނަމަ. އެހެންވީމަ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލިހެން މިތާނގަ އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ ފަރުޟު ނަމާދުގެ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ ސުންނަތް ނަމާދުތަކުގަ އަދި ޚާއްޞަކޮށް ރޭ އަޅުކަން ކުރާއިރުގަ މުޞްޙަފަށް ބަލައިގެން ނުވަތަ ފޯނަށް ބަލައިގެން ކިޔެވުން. އެހެންވީމަ ބޮޑަށް ބުރަވެވެނީ މި މުޞްޙަފަށް ބަލައިގެން އަދި މި ފޯނަށް ބަލައިގެން ކިޔެވުމުގެ ސަބަބަކުން ނަމާދު ބާޠިލެއް ނުވާނެ ކަމަށް. އެ ހުއްދަ ކަމެއް ކަމަށް. ދެން މި ޝޭޚް ފާހަގަކުރައްވައިފި މި ޤިޔާމުއްލައިލް ނުވަތަ ރޭ އަޅުކަމަކީ ހަމައެކަނި ދަމު ނަމާދު ކުރުމެއް ނޫނޭ. މީގެ ތެރޭ ޤުރުއާން ކިޔެވުމާ، މިސާލަކަށް ރޯދަ ހިފިއްޖެ ތަރާވީޙް ނަމާދު ވެސް ހިމެނޭނެ. އަދި އަޅުގަނޑު ތެރޭ ކުރޭ ވިތުރި ނަމާދު. މި ވިތުރި ކުރަން މި ވަކި ރަނގަޅު ވަޤުތެއް އޮވޭތޯ؟ މިސާލަކަށް ނިދާ ހޭލާފަތޯ ނުވަތަ ނިދުމުގެ ކުރިންތޯ؟ މީގަ ކޮބާތޯ ރަނގަޅު؟ އާދެ، ވިތުރިއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރުގަ މި ޤަވާޢިދެއް އެބަ އިނދޭ އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، "لا وتران في الليل." އެއްރެއަކު ދެ ވިތުރިއެއް ނުވޭ. އެހެންވީމަ ހުއްދަ ކަމެއް ނޫން އެއްރޭ ދެފަހަރަށް ވިތުރި ކުރުމަކީ. ދެން ސުވާލު މި އުފެދެނީ، ނިދުމުގެ ކުރިންތޯ ކޮށްލަންވީ، ނިދުމުގެ ފަހުންތޯ ކުރަންވީ؟ މި ސުވާލު ބައެއް ބޭފުޅުންގެ މި އުފެދެނީ. ދެން އެއަށް ޖަވާބެއް ދިނުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުންވާ ވާހަކަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޞިއްޔަތް ކުރައްވާފައިވާ ކަމެއް މި ވިތުރި ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ސަމާލުކަން ވަރަށް ބޮޑަށް ދޭން ޖެހޭނެ ކަމެއް މި ވިތުރިއަސް ކުރުމަށް އަނެއް މި ސަމާލުވުމަކީ. ދެން މި އެ ސުވާލަށް ބަލާއިރުގަ އަސްލު އެވެސް ވަރަށް ބޮޑަށް ހަމަ އެ މީހެއްގެ ހާލަތަށް ޑިޕެންޑްވާ ކަމެއް ގޮތުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ. މިސާލަކަށް މީހާޔަށް ނިދާފަ ތެދު ނުވެވޭނެ ކަމަށް ބޮޑަށް ބުރަވެވޭ ކަމަށް ވާނަމަ، ވިތުރި ކޮށްލައިގެން ނިދުމޭ އެންމެ މޮޅު އިތުރު ގޮތަކީ. އަނެއް މީހާޔަކީ އާދަކޮށް ދަމު ނަމާދު ކުރާ މީހެއް. އޭނަ ހަމަ އޭނަ ބޭނުންވާ ވަގުތަށް ތެދުވެވޭ. އެއްވެސް އުނދަގޫ ކަމެއް ނެތް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، އޭނަ މި ވިތުރި ކުރާނީ ދަމު ނަމާދުކޮށްފަ އެންމެ ފަހު ނަމާދަކަށް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަނީ، "اجعلوا آخر صلاتكم بالليل وترا." ތިޔަބައިމީހުން ރޭގަނޑުގެ އެންމެ ފަހު ނަމާދެއް ގޮތުގަ ވިތުރި ހަދާށޭ. ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުއަށް ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި މި އެ ޙަދީޘްގަ ވެސް ފަހު ބައިގަ އޮންނާނެ، "فإذا خشي أحدكم الصبح صلى ركعة واحدة توتر له ما قد صلى." ތިޔަބައިމީހުން ފަޖުރު ވެދާނެ ކަމަށް ބިރުހީވާ ކަމަށް ވާނަމަ، ވިތުރީގެ އެއް ރަކުޢަތް ކޮށްލާށޭ، ކުރިން އޭނާ އެ ކުރި ރަކުޢަތްތަކުގެ ވިތުރީގެ ގޮތުގަ. އެހެންވީމަ، މި މީހާގެ ހާލަތަށް ވަރަށް ބޮޑަށް މި ޑިޕެންޑް ވަނީ. މީހާޔަކީ ދަމު ނަމާދަށް ނުހޭލެވޭ މީހެއް ކަމަށް ވާނަމަ، ދަމު ނަމާދުގެ ދަރުމަޔާ ސަވާބު މިންވަރެއް އޭނަ ހާސިލް ކުރަން ބޭނުންވާ ކަމަށް ވާނަމަ، ނިދުމުގެ ކުރިން ކޮށްލަންވީ. އޭނަ ހޭލެވޭ ކަމަށް ވާނަމަ، އޭނަ ވިތުރި ކުރާނީ އެންމެ ފަހުން. އެހެން ނަމަވެސް، އެއްރެއަކު ދެ ވިތުރިއެއް ނުވޭ. މިސާލަކަށް އެ ހާލަތަކީ ކޮބާ؟ އެ ހާލަތަކީ މީހަކު ވިތުރި ކޮށްގެން ނިދި. ދެން ހޭލެވުނީ ދަމު ނަމާދު ކުރަން. ދެން ކިހިނެއް ހަދާނީ؟ އެހެން ވެއްޖިއްޔާ ހަމަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރާނީ، ދެން އިތުރަކަށް ވިތުރިއެއް ނުކުރާނެ އެއްރެއަކު. މި ކުޑަކުޑަ އިތުރު ސުވާލެއް ޝޭޚް، މި ވިތުރިއާ މި ތަހައްޖުދު ނަމާދާ ކޮބާބާ ފަރަގަކީ އަސްލު؟ ވިތުރި ވެސް ހިމެނެނީ ތަހައްޖުދު ނަމާދުގެ ތެރޭގަ. އެހެން ނަމަވެސް، ތަހައްޖުދު ނަމާދުގެ މި ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން އީވެން ނަންބާއިން އަޅުގަނޑުމެން ކުރަމުން ގޮސް އޮޑް ނަންބާއަކުން ނިންމާލުމަށް ވިތުރި މި ގެންނަނީ. ވިތުރިއަކީ އަނެއް ޢަރަބި ބަހުން ބުނާ ކަމަށް ވާނަމަ އޮޑް ނަންބާ. ޝޭޚް، ދެން ޕްރޮގްރާމް ނިންމާލަން ގާތްވެފަ އޮތީމަ، އެންމެ ފަހު ސުވާލަކަށް، މި އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް އެބަވޭ ދަމު ނަމާދު ކުރުން އުނދަގޫ ކަމަކަށް ނުވަތަ އެކަމަށް ތައުފީޤު ނުލިބޭ މީހުންނޭ ވެސް އަޅުގަނޑަށް ބުނެވިދާނެ ކަންނޭނގެ. އެފަދަ މީހުން ޢަމަލު ކުރާނެ ގޮތަކީ ކޮބާތޯ؟ އާދެ، އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުންވާ ވާހަކަޔަކީ، މި ދަމު ނަމާދަށް ހޭލަން މަސައްކަތް ކުރުމަކީ ނުވަތަ ދަމު ނަމާދު އެއީ އަޅުގަނޑުމެން ކުރާ ޢަމަލެއް ގޮތުގަ މި ހިފުމަކީ އެއީ ވަރަށް ބޮޑު މުހިއްމު ކަމެއް. އެކަމަށް އަޅުގަނޑުމެންނަށް ތައުފީޤު ނުލިބޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ ގޮތް އަޅުގަނޑު ހަމަ ކުޑަކުޑަ އެއްޗެއް ޙަދީޘެއްގެ އަލީގަ ދަންނަވާލާނަން. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ، "من صلى الصبح في جماعة فكأنما قام الليل كله." ފަތިސް ނަމާދުގަ ޖަމާޢަތުގަ ކޮށްފި މީހާ މުޅި ރޭ އަޅުކަން ކުރި ފަދައިން. އެހެންވީމަ، ދަމު ނަމާދު ކުރަން އަޅުގަނޑުމެންނަށް ނުހޭލެވޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރަން. އެހެންވެ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވާ ކަމުގަ ވޭ، "لأن أشهد صلاة الصبح في جماعة أحب إلي من أن أقوم ليلة." ރޭގަނޑެއްގަ ދަމު ނަމާދު ކުރުމަށްވުރެ ތިމަންކަލޭގެފާނަށް މާ ލޮބުވެތިކަން ބޮޑޭ ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކުރުން. އެހެންކަމުން އަޅުގަނޑު ހަމަ ނިންމާލަން ބުނެލަން ބޭނުންވަނީ، ދަމު ނަމާދު ނުކުރެވޭ ކަމަށް ވާނަމަ، ފަތިސް ނަމާދުގެ ޖަމާޢަތަށް އަޅުގަނޑުމެން ސަމާލުވަމާ ހިނގާށޭ. އޭރުން ވެސް އިންޝާﷲ ރޭގަނޑު ނަމާދު ކުރުމުގެ ދަރުމަޔާ ޘަވާބު މިންވަރެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ. ޝޭޚް، ވަރަށް އަގުހުރި ނަސޭހަތްކޮޅެއް. އަޅުގަނޑުގެ އުއްމީދަކީ މި ހުރިހާ ބެލުންތެރިން ވެސް ރޭ އަޅުކަން ކުރުމުގަ މި ނުވަތަ ޝޭޚުގެ ތި ދެއްވި ނަސޭހަތާ އެއްގޮތަށް މި ރޭ އަޅުކަން ކުރުމަށްޓަކާ ވީހާވެސް ބޮޑަށް މަސައްކަތް ކުރާނެ ކަމަށް. ދެން ޝޭޚު ތިހާ ބޮޑަށް އަވަދިނެތި އުޅުއްވުމުން ވެސް އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމާއެކީގަ ބައިވެރިވެވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاك الله خيرا. އާދެ، ހަމަ އަޅުގަނޑުމެން މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަކިވެލާނަން. والسلام عليكم ورحمة الله وبركاته.